翻嚟節目時間，好多人都唔中意鑽石型嘅客飯廳，嫌地方咧唔夠好用，感覺有啲三尖八角。嗱，參觀完今集設計空間嘅單位，唔知道大家會唔會改觀啊？这个位于罗便神道雍景台的单位，建筑面积1353呎，一入屋感觉是正阔落，和原来的间隔不同。这个积其实本身是一个钻石形厅再加长方形的，变成就如果摆在电视机摆在钻石厅那边就会很远，还有会斜的那个 angle。为了令到地方更加好用，于是在现时电视机背后加设背板，将客厅拉直，背后的三角位就要来做工作间。咁呢个 study 都是半开放式的，因为我哋希望咧，佢做嘢嗰阵时咧，都可以同啲细路仔一起见到啲细路仔啦。所以是互动一点的，那个整个感觉是。为了增加两者的连贯性，电视机架和书台的木材用色和高度都是一样的。又在间隔墙近顶的部分改用玻璃，令到工作间不会太暗或者是局促。另一个改动得比较大的地方是厨房，业主对这一部分最有意见，觉得原本的设计不够大，又不方便出饭厅。因应屋主对厨房的各样不满，设计师于是改了做现在见到的半开放式。之前其实原身的积就是工人房在这里的 ，kitchen 在里面嚟嘅。咁而家我哋将佢调咗位，咁而家咧就可以有厨房就近翻呢个厅，咁工人房就可以摆翻里面。咁就可以再加埋呢個 island 咧，就更加好用，因為佢哋可以喺度食飯啦，細路仔可以食飯。咁如果真係要煮餸嗰陣時咧，佢亦都可以將佢刪咗佢嘅，因為呢個位咧就係可以做一個，而家都做翻一個 enclosed 嘅 kitchen， 刪埋道門咧，咁啊成個廚房咧都會 enclosed 翻嘅，可以。屋主是法国人，特别钟情各类的艺术摆设，所以设计师亦都预留了不少白色的墙身，俾屋主随时挂上自己心爱的油画。佢好多 artwork 啦，咁我哋希望其实呢间屋咧都好似一个 gallery 咁，咁啊 gallery 就真系可以摆咩 painting 都得啦。咁所以啲墙咧全部都系 leave 尽量多啲墙身俾佢挂画。咁呢個方法咧就可以將佢所有即係佢想擺嘅話咧都可以擺到喺度。飯廳呢一邊除咗有幾張餐椅之外，靠牆嘅呢一邊就安裝咗板凳，一來可以坐多啲人，方便屋主招呼朋友；二來又可以擺少啲凳，感覺會更加整潔。咁啊 ，bench 就可以坐多啲人，咁嗰張台咧亦都係 capable 都可以 extend 長啲嘅。咁變咗咧，就可以坐多啲人，就唔使咁多張凳喺間屋裏面啦。主人房就喺走廊盡頭，一樣係以簡潔為主，亦都掛咗屋主心愛嘅油畫。細心啲留意，房入面係冇主燈噶，除咗靠床頭燈，就只有衣櫃頂上面嘅燈槽。设计师话目的是希望天花的设计可以更加简洁，亦都令到室内的感觉更加温暖。全屋有三间房，除了主人房，另外两间是小朋友房。原本的入口都是向住走廊的，但为了令到他们好像有自己的天地，门口位移后了。为什么这样做呢？因为如果你将它摆在里面之后，它就 create 了一个小小的空间在那里，那他们两个人玩嗰時咧就會 close 啲，因為大家都望到對方啦間房啦。咁同埋有一個 common area， 咁可以擺啲畫喺度啊，咁可以擺啲玩具喺度啊，咁可以一齊玩，咁啊更加開心咯。桃紅色嘅呢一間就係女女房，有自己嘅衣櫃、書台同埋大型玩具。而湖水藍色嘅呢一間就係仔仔房，同樣係充滿童真。
小朋友大得零舍快，设计师亦都考虑到呢一点，全部嘅家私都唔系入场噶，方便小朋友大个嘅时候可以更换。